వందనాకు అందరికీ యేసుక్రీస్తు పేదటే ఈ బెనల్లరి లైవ్ ప్రోగ్రామ్ నన్ను ఆహ్వానిస్తున్నాను. మీ అందరూ సాయమినిరే, మీ ఆరోగ్యం మంచిగా మిందే. నిజంగా మరొకసారి నన్ను మిమ్మల్ని వదనానికి దేవుడు నాకు శాంతంతో అందరి దేవుడికి వందనాకి వచ్చిన నన్న జ్ఞానం మన దేవుని వాక్యం మన క్యాన్సర్ కాడ మన యవ్వన కుశలి కాబట్టి నుంచి మనడు దేవుని మాట మన క్యాన్సర్ మీనాడా జ్ఞానం కూడా మన ఊడక్కడ జ్ఞానం మనడు యవ్వన కుశలి కబురు 5వ అధ్యాయము 19 వచనం నుంచి 47 వచనం వరకు మాట ఊడక్కడ. యవ్వన కుశలి కబురు 5వ అధ్యాయం 19 నుంచి 47 వరకు మాడు ఊడక్కడ. నన్ను చదువుతాను. మొదటి 19 నుంచి 29 వరకు చదువుతాను. తర్వాత మనం చదవడే అలా ఉన్నట్టు అక్కడ మీరు బైబిల్ మొత్తం కూడాటి నన్ను కొయ్య భాష బైబిల్ నన్ను చదువుతాను. దానికి యేసు నన్ను నిజంగా కెచ్చనాను దేవుడి మరియత్త నాకు నన్నే బాధ తుంగోను గోని తప్పే తుంగను దానినే మరియత్త నన్ను కూడా అలాగే వాటిని తుంగనాను. మరియత్త నానిని తప్పే ప్రేమిసి వాడు తుంక్తవంతా నాకు తోపిస్తూ వీటికన్నా గొప్ప పనుగుని తోపిస్తూ అస్కే మీరు వాటిని ఊడి సేన ఆశ్చర్యపరితిరి. డొలియా తోరిని తప్పే మళ్ళీ తేచి పానం మీద నాటు మర్రి కూడా వానికి ఇష్టం మందునరికి పానం వేసును. అందరూ తప్పిన గొప్ప తుంగనాటు మర్రిని కూడా గొప్ప తుంగవలేంజరే తప్పే బేనును కూడా సొంతంగా తీర్పు తీర్చకుండా తీర్పు తుంగాని అధికారతని మర్రికి ఒప్పగిసి మినం. బేనుకు మర్రిని గొప్ప తుంగకుండా మంతుండో వండు మర్రిని రోత్త తప్పిన కూడా గొప్ప తుంగకుండా మందునడాల్సి మంతో బేనాత్కు నా మాట కెంచి లోబరిసి నాని రోత్తాన్ని నమ్ముకుంటాడు వండు బెస్కెట్కి బతికితో వండు సావిని తీర్పు నుంచి తప్పిసి బెస్కెట్కి మందని బతికిని ఎనితో ఎంచి నన్ను నిజంగా కెచ్చన డొల్లి హత్తోరు దేవుడి మరిని మాట కేంజని సమయం అయితే ఆ సమయం ఇంజే వాసిమిందే దానిని కేంజి నమ్ముకుంటున్నోరే బతికితోరు ఇంజి నిజంగా మీకు కెచ్చనాను. భారత్కు తప్పేత దేవుడు బతికిని మూల కారణమాసి మందనాటు మర్రిని కూడా బతికిని మూల కారణంగా మందనాటు తుంపుతో ఓండు మనిషిని మర్రి కాబట్టి తీర్పుతుంగానే అధికారతను కూడా ఓనికే ఎత్తో నన్ను కెత్తని మాటని శంక మీరు ఆశ్చర్యపర్తకిరి. భారత్కు డొల్లి అత్తరు అందరూ నా లేంకేంచి తేదీ వాదని రోజు అయితే అస్కే మంచి పనుకు తుంపుతారు మళ్ళీ బిస్కెట్కి బతకడానికి తేదీతోరు చెడ్డ పనుకు తుంపుతారు శిక్ష ఎందడానికి గిరిడి తేదీ వేయితారు. వందనకు ఇక మాడు ఊడనాడ యవ్వన కుశల కబురు 5వ అధ్యాయము 19 వచనం నుంచి 47 వరకు మాడు ఊడనాడ నాడు మన అంశం బాధ్యతకు మరి యేసు క్రీస్తు దోరింపినే మన బిస్కెట్కి మందని బతుకు మీద ఏం జరే మాడు క్యాందనాడ ముందే మాడు బాధకి వేస్తకు మరి మొదటి మాటగా మరి యేసు క్రీస్తుని అధికారం గురించి మాడు క్యాన్సర్ యేసు క్రీస్తుని అధికారం మరి అధికారం బేనోయితో ఎత్తుకు మాడు ఊడుకు మరి తప్పెత్త దేవుడే యేసు క్రీస్తునికి ఎత్తో మరి మర్రి ఎత్త యేసు క్రీస్తు ఓని అధికారం బాధకు తోపిస్తున్నాం. మరి తప్పికెత్త పని తొంగటం వాళ్ళకే మరి తప్పిని ప్రేమ తిని ఓని అందటం మాడు ఊడనాడు. ఇక 19-20 వచ్చిన మాడు ఊడుకు వాడు తప్పే బాధకెత్తాడో అది తుంగరు మీరు తర్వాత తప్పిన ప్రేమ వాడు యాందును అన్నమాట బిస్కెట్కి అతుకు ఈ మాట అంతా యేసు క్రీస్తుకి వచ్చను బేలరికి వచ్చను ఎత్తుకు ఈదురికి వచ్చను భారత్కు మాడు అత్త సోమవారం మాడు ఓడతాడా బాధ ఓడతాడు ఎత్తుకు ఒక 35 సంవత్సరాలు జన్మతోడు బాగా అత్తం మరి సొక్కు మందని రోజుని వాడు బాగత్తో ఇంజరే తర్వాత యేసుక్రీస్తు బాధతో ఇంజరే తర్వాత యేసుక్రీస్తు తప్పేత దేవుడితో సమానం తుంకుంజు ఇంజరే మరి ఈదురికందరూ అని ఆవుకొని ఓడరు మొత్తం. అందుకనే యేసుక్రీస్తు ఈ మాట తీరును అనమాట నన్ను నిజంగా కెచ్చనాను దేవుటే మరియత్త నన్న ఇంజరే తీరును అనమాట. మా దేవుడుకు దేవుటే భాషతే పాత నిబంధన బైబిల్తో మా దేవుడుకు దాటబడి ఇలాంటి మాట మనకి ఏమిస్తాడు.
నన్ను నిజంగా కెచ్చనని మనకి ఇస్తాడు మాడు. మరి యెహోవా సెలవిచ్చాను జరమంతే, యెహోవా సెలవిచ్చాను జరమంత అనమాట. వాళ్ళకి మరి కొత్త నిబంధన మా డోడ్కు మరి నన్ను నిజంగా కెచ్చనని మాట అగమంత అనమాట. మరి ఆ మాట బేను సంబంధిస్తా మాట అయితే మరి దేవుడు సంబంధిస్తా మాట అనమాట. దేవుడు మాత్రమే నన్ను నిజంగా కెచ్చనని సరే కెచ్చి వాని మాట కెచ్చను అనమాట. ఇక మా డోడు కడ మరి యేసుక్రీస్తుని అధికారం మరి బేబే వాటి మీదో మన ఇక ఊడకడ మన సౌతరు కాబట్టి ఇక ఊడుకు మరి యేసుక్రీస్తుని అధికారము మరి పానం మీదని దాటి మీదలే. యేసుక్రీస్తుని అధికారము మరి పానం మీదని అధికారం వల్లే. మరి ఓనికి అధికారం మీదే, మనకి పానం మీదనే అధికారం, మనకి బిస్కెట్కి మందని బతికిని ఏదైనాకి అధికారం మనకి. ఈ గూడటి 21 వచ్చిన ఊడటి మీరు డొల్లి ఎత్తోరిని తప్పే మళ్ళా తెచ్చి పానం ఈదనాటు మర్రి కూడా ఓనికి ఇష్టం మందినరికి పానం వేస్తున్నాం ఊడటి. ఇతుకు మర్రికి బెలాంటి అధికారం మీదలే డొల్లి ఎత్తోరిని కూడా తెచ్చి వారికి పానం మీదని అధికారం వనికి మీదని ఊడటి. మరి ఇదే మాట మాట బెగ్గుడతాడు. ఎత్తుకు ద్వితీయోపదేశ కాండతో మనం ఓడితాడు. ద్వితీయోపదేశ కాండం పాత నిబంధన అంతే 32వ అధ్యాయం 39వ వచనం అంతనమాట. మరి నన్నే మీకు దేవుడిని, మరి నన్నే మేము బతికిస్తున్నావు అని జరగా మంతే ఊడటి మీరు 32వ అధ్యాయం 39వ వచనం అంతనమాట. కాబట్టి దేవుడే మరి ప్రాణం మీద ఉన్నాడు, ఓండే బతికిస్తున్నాడు. అవే మాట మరి అత్త యేసుక్రీస్తు కెచ్చడం మీద తప్పానికి బేలాంటి అధికారం మీదో అలాంటి అధికారం నాకు మీద ఏం జరిగి కెచ్చను అనమాట. ఆ ఈదురికి మొత్తం అందరూ మొత్తారు, వారు తెలుసు మరి ఈడు మరి వారు అనుకుంటారు మొత్తారు ఈడు దేవుడు అయ్యించారు. కానీ యేసుక్రీస్తు ఓని ఓడు మరి దేవుడితోనే సమానంతో ఇంకొంచున్నాం. అద్దు అక్కడ మన ఈదురికి నచ్చిలే, కానీ ఓని అధికారం బాతో ఇక మనకి కెచ్చడం మీద దేవుడికి ప్రాణం మీద అధికారం మీద యేసుక్రీస్తు నవ్వుటే మరి బిస్కెట్కి మందని బతుకు మరి ఏదని అధికారం నాకు మింది. వాళ్ళకే 24 వచ్చిన చదివినాను. నాన్న బేను అతుకు నా మాటకేంచి లోబరిసి నాని రోత్తోని నమ్ముకుంటాడు ఓండు బిస్కెట్కి బతికితావు ఓండు సావిని తీర్పు నుంచి తప్పిసి బిస్కెట్కి మందని బతికిన ఏదితో ఇంచి నన్ను నిజంగా కెచ్చనాను. ఒకటి బేండత్కు యేసుక్రీస్తు నమ్మితాడో ఓడే దేవుని ధరలే ఓనికి మరి బిస్కెట్కి మందని బతుకుమంతలే ఓనికి బాధమన్నలే సావిని తీర్పు నుంచి తప్పిసి బిస్కెట్కి మందని బతికినేంతో ఓనికి ఇక సావిత్తది తీర్పు మన్నలే ఓనికి తీర్పు మన్నో ఓనికి సావిత్తది మన్నో అద్దుకోండు దాటి ఎత్తావు ఓనికి బాధ మిందలే మరి బిస్కెట్కి మందని బతుకు మిందింజరే యేసుక్రీస్తుకి ఎచ్చడం. ఇటుకు ఓని బరు నమ్మకం తాసుకు చాలు మనకి బాధ మిందే మరి బిస్కెట్కి మందని బతుకు మింది. ఆ బతుకు మన యాంత వాళ్ళు ఎత్తుకు మనడు ఓని పొర నమ్మకం తాష్టం ఓని మన అంగీకరిష్టమే వారికి అధికారం ఓనం మిందే, మనకి ప్రాణం మీదని అధికారం ఓనం మిందే, బిస్కెట్కి మందని బతుకు ఇదని అధికారం ఓనం మిందే. కనుక మరి ఓని నమ్ముకు అద్దెకచ్చుంది కదా దేవుని వాక్యం. బేనాతుకు నా మాటకేంచి లోబరిసి నాని రోత్తోని నమ్ముకుంటాడో ఎత్తుకు ఒకటి దేవుడిని నమ్ముకుంటాడో మరి ఓనవటే మరి బిస్కెట్కి మందని బతుకు మిందింజరే మరి బైబిల్కి వచ్చారు. తర్వాత మా డూడ్కు రోమపత్రిక తెమంతే మరి 8వ అధ్యాయం 1వ వచనం మంతే మరి క్రీస్తు యేసుని మొత్తోరికి మరి బ్యాలెన్స్ ఇచ్చే ఇల్లే ஒரு தீர்ப்பிங் வர்றவங்க క్రీస్తు యేసు నమ్ముకుని మరి విశ్వాసిగా బేనత్కు మినోరు ಒರಿಗೆ ಸಾವು ಇತ್ತದಿಲ್ಲ, ಅವ್ರಿಗೆ ತೀರ್ಪು ಇತ್ತದಿಲ್ಲ, ಅವ್ರಿಗೆ ಶಿಕ್ಷೆ ಇತ್ತದಿಲ್ಲ ಇಂಜರೆ ಬೈಬಲ್ ಕ್ಯಾಚ್ మరి ఓ నవటే బిస్కెట్కి మందని బతుకుమింది. వాళ్ళకే మరి దేవుని ఒకటే యేసుక్రీస్తు నవటే ఇంకా బాధ అధికారం మిందితుకు మరి తీర్పు ఇదని అధికారం కూడా మిందే. మన ఊడతాడా యేసుక్రీస్తుని అధికారం మన ఊడరు మినడా దాటే ఒకటి ఊడతాడు మనడు యేసుక్రీస్తుని ఒకటే ప్రాణం మీదని అధికారం మిందే, బిస్కెట్కి మందని బతుకు ఇదని అధికారం మిందే.
అలాగే యేసుక్రీస్తు అంటే తీర్పు ఇదనే అధికారం కూడా మిందే. ನಾನು చదువునాను 25 వచ్చిన నుంచి ನಾನು చదువునాను. డొల్లి ఎత్తోరు దేవుడు మరిన మాట కేంజని సమయం అయితే ఆ సమయం ఇంజే వాసమిందే దాన్ని కేంచి నమ్ముకుంచినోరే బతికితోరించి నిజంగా మీకు ఎచ్చనాను. భారత్కు తప్పేత దేవుడు బతికిని మూల కారణమాసి మందనట్టు మర్రి కూడా బతికిని మూల కారణంగా మందనట్టు తుంకుతో ఓడి మనిషిని మర్రి కాబట్టి తీర్పుతుంగని అధికారితని కూడా ఓనికి ఇత్తు. మరి దేవుడి మర్రి యేసుక్రీస్తు కాబట్టి ఓనికి బాధిస్తుండలే, తీర్పుతుంగని అధికారం కూడా ఇస్తుండలే, తీర్పుతుంగని అధికారం కూడా ఓనికి ఇస్తుండాలి. వాళ్ళకి మరి డొల్లి ఎత్తోరిని కూడా తేదనానికి కూడా ఓనికి అధికారం ఉంది. మన డొల్తపయ ఓడు మనం తెత్తుతో అనమాట. మరి డొల్లి ఎత్తరు కూడా ఓన్ లేంకేంచి ఓరు తేయిత్తోరు ಅಲ್ಲಿ ಊಡಟಿ ಇದಕ್ಕೂ ಯೇಸು ಕ್ರಿಸ್ತ ಅಧಿಕಾರ ಊಡಟಿಗೆ ಒಂದು ಬಿಸ್ಕೆಟ್ಗೆ ಮಂದನ್ನು ಬದುಕೀತೋ ಒಂದು ಮನಸ್ಸಿಗೆ ತೀರ್ಪು ತೀರಿಸ್ತೋ, ಮನಸ್ಸು ಸೆಡಿ ಬಾತೋ ಒಂದು ತೀರ್ಪು ತೀರಿಸ್ತೋ. అలాగే డొల్లి ఎత్తరు కూడా బతికిస్తని అధికారం కూడా మింది. డొల్లి ఎత్తరు మళ్ళా తెయిత్తరు అనమాట, అధికారం కూడా ఊరికి మిందే ఇదనమాట. ఇక ఊడనాడు ನನ್ನ ಕೆತ್ತನೆ ಮಾಟని శాంక మీరు ఆశ్చర్యపడతకిరి. భారత్కు డొల్లి ఎత్తరు అందరూ నా లేంగికేంచి తేదీ వాదన రోజు అయితే అస్కే మంచి పని తుంకుతారు, మళ్ళా బెస్కెట్కి బతకనానికి తెదితోరు, చెడ్డ పని తుంకుతారు, శిక్ష ఎందనానికి గిరిడి తెయిత్తోరు. మనందరూ మరి బేదోరు డొల్లి ఎత్తరు, మనడు డొల్లి ఎత్తపయ మరి మనందరూ తెయిత్తాడు. మరి యేసుక్రీస్తు నమ్ముతారు, మరి మంచి మరి బిస్కెట్కి మందను బతికి అందనానికి తెయిత్తోరు. మరి వాళ్ళు నమ్మిలో వరలే బేల. ఇక మన డోడ్కు 28 వచ్చినాము. చెడ్డ పనుకు తుంకుతారు, శిక్ష అందనానికి గిరిడు తెయిత్తోరు, గిరిడి వేయిత్తోరు. మరి ఒరిపోరు విశ్వాసం వెళ్ళకుండా నమ్మిలో వారు మరి శిక్ష ఎందనానికి వారు గిరిడు తెయిత్తోరు అని బైబిల్కి వచ్చాం. కాబట్టి మరి యేసుక్రీస్తు నవ్వటే మరి ప్రాణం ఇదని అధికారం, బిస్కెట్కి మందని బతుకు ఇదని అధికారం ఉంది. అలాగే ఓ నవ్వటే మరి తీర్పు ఈదని అధికారం ఉంది. వాడు తీర్పు తీరుస్తాం, వాడు మన తీర్పు తీరుస్తాం. తర్వాత మరి ఇక మా డోడుకు డొల్లి ఎత్తోరిని కూడా వాడు మరి తెయిత్తో, అలాంటి అధికారం కూడా ఉన్నదన్నమాట. ఊడటి అలాంటి దేవుడు మరి ఈ లోకత్కి వాడు దిగవద్దు. ఈ లోక దిగవలసి వాడు నీ శాంక నా శాంక వాడు అసలు పరో నెత్తురు కారుస్తూ నెత్తురు కాసి మన బెస్కెట్కి మందని ఆ యొక్క బతికిన వాడు మనకెత్తు. ఆ బతుకు మన యాందవరికి మన బాధ తుంగన అవసరం వెళ్ళే, మన తుంగనది బాధితుకు ఓని పొర నమ్మకం తాసి అది 24 వచ్చిన మన ఓడినాడా ఓని మాటకేంచి లోబరిసి నాని రోత్తో నేను నమ్ముకుంటాడో వాడు బెస్కెట్కి బతికి మరి దేవుడిని నమ్ముకుంటాడు. ఓని పొర విశ్వాసం తాస్తాడు బెస్కెట్కి బతికితో జరే మరి దేవుని వాక్యం మాడు కూడా మరి అలాంటి బతుకునేమా మరి యాందనానికి సిద్ధంగానే, మరి అలాంటి బతుకునేమా యాంతినే. ఒకవేళ నిమ్మ అలాంటి బతుకు ఏంది మతుకు మరి మంచిది. ఒకవేళ నీ బెస్కెట్కి మందని బతుకు బాతో నీకు తెలియకుండా నేను మీరేనే, నీ మ్యాంది కూడా మీరేనే, అది దేవుడితో నేను తీరేను బాధ్యతకు. మరి బెస్కెట్కి మందని బతుకు మిందే, ఈ లోకత మందని బతుకయ్యే కానీ మన బెస్కెట్కి మందని బతుకున్నట్టు మిందే ఇంజనైతే తీరేను. మరి దేవుడిని నమ్ముకుట్టుకు ఆ బతుకు నీకు వేయించరే మరి దేవుడు తీరేను. కాబట్టి మరి మీరు గమనిస్తారు ఏంటన్నా మరి మీరు కోరినాను. మరి రెండోదిగా మా డోడితడ 30 వచ్చిన నుంచి 47 వరకు మాడు చదువరం మురేడు అక్కడ మాడు బాధ ఉడతారెత్తుకు దీంట్లో యేసుక్రీస్తుని గురించి మరి చాలామంది సాక్ష్యకచ్చున్నారు, ఓండే దేవుడి నుంచి సాక్ష్యకచ్చున్నారు. ఆ మాట మాడు ఊడితడ. మరి మున్నే మాడు ఊడికడ పాత నిబంధన బయలు మాడు ఓడుకు ఇటు బేల మీదకు ఒక 23 సాక్ష్యకెత్తుకు ఒకటోరు అందరూ నమ్మవాలని జరిగింది అనమాట. మీకు బయలుమతి కూడొచ్చు. మీరు ఇక ద్వితీయోపదేశ కాండము 17వ వచనము 17వ అధ్యాయము 5-6 వచనం మంత్ అనమాట. మరి 23 సాక్ష్యంకెత్తుకు బారయ్య కానీ
కానీ ఒరో సాక్ష్యం ఎత్తకు మాత్రం చల్ల ఇత్తటకి ఇలా మిందనమాట. అందుకనే ఇక మనడు మరి కొంతమంది సాక్ష్యం వాడికి ఆంధ్రాడు. మరి యేసుక్రీస్తు ఈ మాట ఎక్కచ్చున్నాను అనమాట. బాధకెచ్చిన ఎత్తుకు ಬೇನೆ ಬೇನೆ ಊರುಗಳು ಸಾಕ್ಷಿ ಕೆತ್ತರೋ మరి ఓటే దేవుడితో సాక్ష్యం ಬೇನೆ ಬೇನೆ ಊರು గురించి ಕೆತ್ತರೋ ఇందు ನಾವು మరి ఈదురికి మున్నే ఈ మాట అంతా ಒಂದು వాటర్ మొత్తం ಒಂದು ಕೆಚ್ಚರು మొత్తం యేసుక్రీస్తు మాట ఓడ కడింది. వాళ్ళకే అదే పాత నిబంధన కూడా మాట ఇంకో వచ్చిన మాట ఊడుకు 18వ అధ్యాయం 20 నుంచి 22 వచ్చిన మాట ఊడుకు ఇది ద్వితీయోపదేశకాండము 18వ అధ్యాయము 20 నుంచి 22 వచ్చిన చదువుతాను. మీ దాటి నుంచి ನಾನು చదువుతాను, కొయ్య భాష ನಾನು చదువుతాను. దేవుడి మాట కెత్తనోని మీ నుంచి పుట్టిస్తాను, ఓని పౌటే నా మాట తాయిస్తాను, నన్న ఆజ్ఞాపించనద్దు అంత ఊరికి వండుకైతో ಇದಕ್ಕೂ దేవుడి మాట ಕೆತ್ತನೋని ನನ್ನ మీ నుంచి నన్ను పుట్టిస్తానేం జరే మున్నే మోసం కెత్తావు అనమాట దేవుడు. అదే మాట మాడు అలాంటి సాక్ష్యమేగా ఈదనకి యేసుక్రీస్తు మున్నే వస్తా అనమాట. మరి ఇక 30 నుంచి 31 నుంచి 36 వరకు మా ఊడుకు మరి మొట్టమొదటిగా బాప్తిజం మీద యోవాను మరి యేసుక్రీస్తు గురించి సాక్ష్యం కెత్తాడుగా ఇక మా చదవనాడు. మరి యేసుక్రీస్తు దేవుడిని జరే నన్ను యేసుక్రీస్తుని అయ్యనుంజరే మరి బాప్తిజం మీద యోవాను మరి 1వ అధ్యాయం అయితే 19 నుంచి 24 వచ్చినట్టే మాట ఓడతాడా యోవాను క్వశ్చన్ కబర్తే. అలాగే 3వ అధ్యాయం 25 నుంచి 30 వచ్చిన మాట ఓడతాడా. అవే మాట మరి మన ప్రభువు యేసుక్రీస్తు ఇక కెచ్చరం మీద అనమాట. బాప్తిజం మీద యోవాను కూడా సాక్ష్యం ఎత్తాను కెచ్చరం మీద చదువుతాను క్యాందటి మీరు. పరలోకం నుంచి వత్త ನಾನು చదువుతాను 1 నిమిషం. నా శాంక నన్న సాక్ష్యం కెత్తుకు అది నిజంగా మన్నో ఇంజి మీరు అనుకుండొచ్చు. గోని నా శాంక సాక్ష్యం కెత్తనానికి తప్పేమినో ఒండు నా శాంక ఇదని సాక్ష్యం నిజంగా మంతేంజి నాకు ఎరకే. మీరు యోవాను దగ్గరికి కొంతమందిని రోచి నా శాంక తలుపుతీరి ఒండు నా శాంక నిజంగా సాక్ష్యం కెత్తావు మనసుకు నా శాంక సాక్ష్యం కెత్తవాలేంజి అయ్యగోని మీరు దేవుడి దోరింపినే రక్షణ ఏందవలింజోరే నన్ను వీటిని మీకు కెచ్చినాను. యోవాను గొప్ప వెన్నెలాదని ఇదని దీపం తీస్తే మనతో మీరు కొంతకాలం వెన్నెలాసి మందని ఓని మాటతే కుశలిగా మందనానికి ఇష్టపడతీరు. గోని నా శాంక యోవాను ఇత్త సాక్ష్యం కన్నా గొప్ప సాక్ష్యం నాకు మిందే. ఇక ఊడుకు యోవాను యేసుక్రీస్తు గురించి సాక్ష్యం కెత్తాటుగా వాడికి వచ్చినాం. మరి నా గురించి యోవాను సాక్ష్యం కెత్తో ఇంజరు ఈదురికి గుర్తున్నాను అనమాట యేసుక్రీస్తు. వాళ్ళకే ఇంకా మనం మున్నటి కూడుకు తప్పేత్త దేవుడు కూడా సాక్ష్యం కెత్తో ఏం జరే అది కూడా గుర్తున్నాం ఈదురికి. మరి తప్పేత్త దేవుడు కూడా సాక్ష్యం కెత్తాం బేలా సాక్ష్యం కెత్తో ఇతుకు మరి వాడు బాప్తిజం ఎంత పయా యేసుక్రీస్తు బాప్తిజం ఎంత పయా యేసుక్రీస్తు బాప్తిజం ఎంత పయ్యాక తప్పెత్త దేవుడు ఒలుగులు సాక్ష్యం కెచ్చడం అంత అనమాట. ನಾನು చదివితాను ఈ మాటతే మరి మత్తయి సువార్త 3వ అధ్యాయము 16 నుంచి 17 వచ్చిన ఇలా మంతనమాట. నేను 17 వచ్చిన ನಾನು చదివితాను. అస్కే ఆకాశత నుంచి ఒక లేంగువాసి నన్న బాగా ప్రేమిస్తారే నా మరిని నిమ్మ నీ పొర్రో నాకు సేనా సంతోషంగా మిందే ఏం జోరే కెత్తే. మరి యేసుక్రీస్తు బాప్తిజం తీసి బయటకు వత్తపోయా ఒక పావురండికి వస్తే ಅದು ಆತ್ಮದೇವುಡು తర్వాత తప్పెత్త దేవుని లేంగు వాడు క్యాన్స్ కత్తే బ్యాలెత్కు నన్ను బాగా ప్రేమిస్తని మరి నిమ్మ నీ పొర నాకు చాలా సంతోషం బిందింజరే ఒక లేంగు డిగి ఆ లేంగు క్యాన్స్ కత్తి తిరగటం క్యాన్స్ కత్తి ఎత్తుకు మరి తప్పెత్త దేవుడు కూడా మరి సాక్ష్యం కెత్తాడుగా మరి యేసుక్రీస్తు ఈదురికి కెచ్చను. ఇక వాళ్ళకి ఓని పని కూడా మరి యేసుక్రీస్తు గొప్ప గొప్ప పని కూడా ఓడు ఈ కెచ్చను అనమాట. యేసుక్రీస్తు బాధ పందుకుతో ఇత్తది కూడా ఓడు కెచ్చను మరి ఓడు గొప్ప గొప్ప పందుకుతో మరి మన ఊడతాడు కానా నాటే వాడు ఏతిని దాచిరసం తుంగటం తర్వాత ఒక అధికారిని మర్రిని బాగా తుంగటం ఒర్ర మాట ద్వారా తర్వాత 38 ఏంటికి నుంచి జపమత్తోని ఒర్ర మాటతోనే మరి బాగా తుంగటం మన ఊడతాడా ఇక చాలా తుంకుతో
ಅವನ್ನೇ ಕೆಚ್ಚನು అనమాట ಬೇಲೆ ಕೆಚ್ಚನ ಎತ್ಕು మరి నా పనులకి అయితా ನನ್ನ ಕ್ರಿಸ್ತು ನಿಂಜರೆ నా దేవుడు నింజరు వాడిని ಕೆಚ್ಚను అనమాట ನನ್ನ చదువుతానేగా ఇంకా నాని రోత్ తప్పే కూడా నా శంక సాధ్యం వేసును మీరు బెస్కి కూడా ಒಂದು మాట అర్థం ತುಂಗಿಲಿರಿ ಒಂದು ಬೇಲಂಟೋಂಡು ಎಂಜಿ ಒಂದು ರೂಪು ಕೂಡ మీరు ఊడిలిరి ಒಂದು ಕೆತ್ತ మాట మీరు ఉదయత తాసిల్లిరి భారత్కు తప్పే రోత కడే వత్త నాని మీరు నమ్మిలిరి మీరు దేవుడి మాట తిని జాగ్రత్తగా చదవాలి భారత్కు వాళ్ళని చదవటం వల్ల మీకు బెస్కెట్కి మందన బతుకు మిందే ఇంజోరే సరిగానే అనుకుంజనేరి ఆ మాట నా సంఖ్య సాక్ష్యం ఇస్తుంది ఇదికు మరి దేవుడు తుంకుత పని అలాగే తప్పేత దేవుడు సాక్ష్యం ఇస్తున్నాం దానికన్నా మున్నే మరి బాప్తిజం ఇదని యోవన సాక్ష్యం కెత్తో మరి ఇవన్నీ మరి యేసుక్రీస్తే దేవుడు ఇత్తట్టుగా మాట్లాడినాడు మరి ఇవన్నీ సాక్ష్యం కచ్చన మన గురించి సాక్ష్యం కచ్చన అనమాట వాళ్ళకే మనడు మరి 39 నుంచి 47 వరకు ఇంకా మున్నటి కత్తుకు మరి మోసేనింత మరి దేవుడు వాక్యము కూడా సాక్ష్యం కెత్తట్టుగా మాట్లాడతాడు నాంగే మన సౌతాడా బ్యాలెన్స్కు మోసం ద్వారా దేవుడు తిరుగుతో దేవుడి మాట కెత్తనుని మీ నుంచి పుట్టిస్తాను ఓని పౌటే నా మాట తాయిస్తాను నన్ను ఆజ్ఞాపించినద్దు అంత ఊరికి ఉండు కేతో ఒకటి దేవుడి మాట కెత్తనుని మీ నుంచి పుట్టిస్తాను ఎత్తుకో మరి యేసుక్రీస్తు గురించే మున్నే ఎవరో ప్రవచన మున్నే రహస్యం అత్తే వాళ్ళకే యేసుక్రీస్తు పుట్టుతావు మరి దేవుడి మాట కెత్తనానికి ఓడే మెస్సగా ఈ లోకత్ వస్తావు మరి బెస్కెట్కి మందన బతికిందినోడు ఈ లోకత్కి వస్తావు మరి ఓని గురించిగా మరి మిందనమాట మరి దేవుని మాట కూడా మున్నే రాసిమిన మరి యేసుక్రీస్తు దేవుని మాట మున్నే రాసిమిన మరి మెస్సయ్య వేయితో మరి ఒక రచ్చగొండి పుట్టితో ఇంజరే మరి దేవుని మాట కూడా దేవుని వాక్యం కూడా మరి రాసికేమిన ఇక మున్నే రాసికేమిన అనమాట అందుకనే మరి 30వ వచ్చిన బేలకచ్చిన ఎత్తుకు మీరు దేవుడి మాట తిని జాగ్రత్తగా చదవటి భారత్కు వాటిని చదవటం వల్ల మీకు బెస్కెట్కి మందని బతుకు మిందే మరి దేవుడి మాట మీరు జాగ్రత్తగా చదవటి భారత్కు దాటే బెస్కెట్కి మందని బతుకు మిందే అవును మరి దేవుడి మాటని మరి బెస్కెట్కి మందని బతుకు మిందే దేవుడి మాట మన చదువుకు మరి బెస్కెట్కి మందని బతుకు మనకి అర్థమైతే మరి విశ్వాసం బేలా వేతమైందన్నది అర్థమైతే మరి మన క్యాన్స్కి మనకి విశ్వాసం అవుతుంది మరి క్యాన్సడం ద్వారా మనకి విశ్వాసం అవుతుంది దేవుడే మరి కుశల కవురు మన క్యాన్స్తో పోయా మనకి దేవుడు మినోజే మనకి ఆ విశ్వాసం అవుతాడు కాబట్టి మనం ఊడతాడా మరి బేనమైన సాక్ష్యం కచ్చనం మనం ఊడతాడా మరి బాప్తిసం మీద యోవన సాక్ష్యం కచ్చనం తర్వాత తప్పెత్త దేవుడు తర్వాత యేసుక్రీస్తుని పనుంగు మరి యేసుక్రీస్తు దేవుడి తరగతి సాక్ష్యం కచ్చను ఇంకా మరి మోసేని మాట దేవుడి వాక్యం సాక్ష్యం కచ్చను నన్ను చదివించిన మోసే గురించిగా అతక నా బెస్కెట్కి మందని బతికిని ఏందనానికి నా యొక్క వాదనకి మీకు ఇష్టం ఇల్లే నా శంక మనసుకు గొప్పగా తిరిగేవాళ్ళే ఏంజినన్న కోరిల్లను గోని దేవుడి ప్రేమ మీరు ఉదయతే ఇల్లు ఏంజి నాకు తెలుసు నన్ను నా తప్పని అధికారతే వత్తాను అత్కన్నా మీరు నాని ತುರುಸಿತ್ತೀರಿ ಬೇನುನನ್ನ ಒರಂಡು ಓನಿ ಸ್ವಂತ ಅಧಿಕಾರತೆ ವತ್ಕು ಓನಿನಿ లోపవాడితే దేవుడి దోరింపిన వాదాన్ని గొప్పతనతిని మీరు ఎదురుకుండా మనుషులకు మిమ్మల్ని గొప్పగా తిరిగేవాళ్ళని కోరని మీరు బేలా నమ్మితీరు ఎంజోరే మరి యేసు ప్రభువు తలుపురమేను మరి మీరు నమ్మట బిల్లిరు దేవుని మాట మత్కన్సార్ మీరు నమ్మట ఇల్లిరు ఇంజోరే మరి ఓని తలుపును యేసుక్రీస్తు తలుపును వాళ్ళకే ఇప్పుడు దేవుడు నన్ను 46-47 వచ్చిన చదువుతానన్న మీరు నిజంగా మోసేని నమ్మని రీతికు నానిని కూడా మీరు నమ్ముతీరు భారత్కు ಒಂದು ನಾಸ್ಯಂಕ ರಾಶಿ ಮತ್ತೋ ಗೋನಿ ಒಂದು ರಾಸ್ತ ವಾಂಟಿನಿ మీరు నమ్మిల్లిరి అలా ఇతుకు నా మాటకి బేల నమ్ముతీరి ఇంజోరే కెత్తోనన్నమాట ఇక మా డూడ్కు మరి మోసే రాస్త వాటిని మీరు నమ్మట బిల్లిరి దేవుడి మాటకి మీరు నమ్మట బిల్లిరి కదా మరి ನನಗೆತ್ತನ మీరు బేల నమ్మితీరి ఇంజోరే అక్కడ మందని ఈతురికి నందనని మరి యేసుక్రీస్తు తలుపున
ಇದಕ್ಕೂ ఇంతమంది సాక్ష్యం ఎత్తుకొని మీరు నమ్మటం పిల్లిరు కదా ఏం జరే నేను ప్రశ్న తలపన్నాను అన్నమాట. దేవుడు ప్రశ్న తలపను మరి నాడు మరి మన కూడా ప్రశ్న వాసం ఉంది బాధ్యతకు మన కూడా యేసుక్రీస్తు గురించి క్యాన్స్తపోయా చాలామంది సాక్ష్యం మన క్యాన్స్తపోయా వాడు యేసుక్రీస్తు బేనుడు ఇంజరే మనం అనుకుంటున్నాడు. మరి వాడు దేవుడు ఇంజరే మీరు తెలుసుకుంటారే, మరి ఓడే రక్షకుడు ఇంజని తెలుసుకుంటారే, మరి బెస్కెట్కి మందని బతుకు నాకు మిందిందని మీకు తెలియమిందే ఒకసారి మీరు ఆలోచించండి. మరి మీ పూర్వం నా తప్పైన దగ్గర తప్పు వాడుతాను ఇంజి మీరు అనుకుంటున్నారు. నన్ను అయ్యగోని మీకు సాయం తుంగితో ఇంజి మీరు నమ్త మోసే మీ పూర్వం తప్పు వాడుతాం. ఎందుకు ఆ మందని ఈదురికి వాటికి వచ్చినాం మీరు మోసే రాస్తావటని రోజు చదివితురు కాబట్టి అవన్నీ మీకు తెలుసు కాబట్టి ఒకవేళ మీరు నమ్మకపోతే ఓంటే మీ పూర్వం తప్పు వాడుతాం. ఎందుకు ఓనంతే మీరు నమ్మటే పిల్లరు కాబట్టి నా మీరు బేర నమ్మి తిరింజరే మరి యేసు ప్రభువుని తలుపున్నాం. మరి నాడు మా ఓడుకు మరి యేసు ప్రభుని ఒకటే మరి బెస్కెట్ మందని బతుకు మిందించిన మన ఓడనాడు ఓని అధికారం ఓడతాడా మనడు. తర్వాత చాలామంది సాక్ష్యం కత్తడం మన ఓడతాడా యేసు క్రీస్తే దేవుడి సాక్ష్యం కత్తడం మన ఓడతాడు. ఇక మరి యేసు క్రీస్తు కానీ పనుగు సాక్ష్యం కెచ్చన బాప్తిజం మిత యోవన సాక్ష్యం కెత్తాం తప్పెత్త దేవుడు సాక్ష్యం కెచ్చను. తర్వాత మోసే మున్నే రాసి మొత్తం మోసే కూడా ఓని మాట కూడా దేవుడి మాట కూడా సాక్ష్యం కచ్చింది. నాటి మమ్మ కూడా సాక్ష్యం కచ్చినాం మరి యేసు క్రీస్తే దేవుడు ఇంజరే ఓనగే మరి బెస్కెట్కి మందన బతుకు మిందింజరం ఒక సాక్ష్యం కచ్చినాం. మరి ఓనగే మరి అధికారం మిందింజరం ఒక సాక్ష్యం కచ్చినాం. భారత్కు ఈ భూమి ఆకాశం తుంకుత దేవుడు ఉండే ఈ మనుషులకి తుంకుత దేవుడు ఉండే ఓనికి అధికారం మిందే. తర్వాత మరి ఈ లోకతికి వాసి కొన్ని పానం వాడని అధికారం మనకి మత్తే ఆ సిలత్పరు వాడు కొన్ని పానం ఎత్తుతావు మన గురించి. తర్వాత వాడు నెత్తురు కారుస్తూ ఉండు నెత్తురు కార్సి మరి బెస్కెట్కి మందని బతుకు మనకి ఎత్తావు. నిమ్మ నన్న ఓని నమ్ముకు మనడు సావి నుంచి ఆ తీర్పు నుంచి మనడు మరి తప్పించబలిస్తాడు. వాడు తీర్పు తీర్చడానికి మళ్ళీ వాసన వినం ఓనికి అధికారం ఇందే కనుక వాడు తీర్పు తీర్చడానికి మళ్ళీ వాసన వినం ఆ తీర్పు నుంచి నిమ్మనన్న మరి దాయాలెత్తుకు తొలి దాయాలెత్తుకు ఓని నమ్మవాలి. తర్వాత చాలామంది సాక్ష్యం వచ్చినారు కదా మరి ఆ సాక్ష్యము మరి నిజమే మరి అబద్ధమే ఏం జరిగి మీరు తెలుసుకుంటవచ్చు. మరి దేవుడి మాట మీరు చదవాలి, దేవుడి మాట మీరు ఖ్యాన్చవాలి. అసకే యేసు క్రీస్తు దేవుడు మరి ఓని దోరే మనకి బెస్కెట్ మందన బతుకు మిందించరు మనకి మరి అర్థమవుతుంది. కాబట్టి మరి ఇది క్యాన్సర్ బేనత్కని సరే మరి మీరు యేసు క్రీస్తుని అధికారం ఇడుపు మీరు మినిరే మీ జీవితము ఓని అధికారం ఇడుపు మీరు ఓని అధికారానికి మీరు ఇస్తేనే మీ జీవితతే ఓని అధికారం మిందే ఇల్లే వరుసరు మీరు కూడా వాళ్ళు. దాని తర్వాత చాలామంది సాక్ష్య కత్కని సరే మరి దేవుడి మాట మీరు క్యాన్స్తపాయ కూడా ఇంక నమ్మకుండా మినిరే మరి దేవుడు మీతో తిరేను అన్నాడు. మరి బెస్కెట్ మందని బతుకున్నాం మిందింజరే మరి దేవుడు తీరేను. కాబట్టి మరి దేవుని అధికారతే మాట బతుకడ వాడికి బెస్కెట్కి మందని బతుకు ఇదని అధికారం మిందే పాన మీతో ఉండు అలాగే మరి డొల్లి ఎత్తున తేతన అధికారం మనకు మిందే. తర్వాత తీర్పు తీర్చని అధికారం మనకు మిందే. అలాగే మరి చాలామంది సాక్ష్యం కత్తారు కదా ఓడే దేవుడిని జరే కాబట్టి ఆ సాక్ష్యం కూడా ఓనకు మిందే. మరి నేటి రోజు కూడా చాలామంది ఇంజడికి కుశలి కబరికి ఎచ్చోరే మరి యేసు క్రీస్తు గురించి సాక్ష్యం కెచ్చోరు మీనరు ఓండే దేవుడిని నమ్మ సాక్ష్యం కెచ్చరు మీనరు. కాబట్టి నిమ్మ బెస్కని క్యాన్స్కు యేసు క్రీస్తు గురించి మరి ఓండే దేవుడిని తెలుసుకున్నాక నీ మున్నటి ద్వారా మరి దేవుని మాట క్యాన్జా దేవుని వాక్యం నేను చదవా అసలు దేవుడితో తిరిగితో అసలు నీకు రక్షణ నేను ఏం తిని బెస్కెట్కి మందరు బతుకు నిమ్మ ఏం తిని దేవుడు మరి మనందరం దీవిస్తూ నేను ఊడతారందరూ నేను వందనకి వచ్చినాను మరి అన్నలో రక్కలు అందరూ ఊడుతారు ఊరికి వందనకి వచ్చినాను అన్న మరి మన ప్రాంతం కడ ప్రాంతికి మన ముగిస్కడ దేవా నీకు వందనకి వచ్చినాను దేవా మరి బెస్కెట్కి మందన బతుకు యేసుక్రీస్తు నాకు మిందించరు మామ ఊడతాం దేవా. అవును దేవా యేసుక్రీస్తున అధికారం బాతం మా ఊడతాం
దేవా వారికి పానం మీద అధికారం మీదే, తీర్పు దొంగన అధికారం మీదనైనా దేవా. మరి యేసుక్రీస్తు గురించి వెచ్చో మంది సాక్ష్యం కెత్తారు దేవా. బాప్తిసం ఇస్తే యోవన్ సాక్ష్యం కెత్తావు, తప్పెత్త దేవుడికి ఎత్తావు, మనం తుంపుతా పనిగా కెచ్చనా దేవా. ಅದಕ್ಕೆ మోసే మాట దేవుడి వాక్యం కూడా కెచ్చుంది దేవా. నేను బెచ్చో మంది కుశలి కబురు కెచ్చరు వినరు దేవా. యేసుక్రీస్తు సాక్ష్యం కెచ్చరు వినరు దేవా. కాబట్టి మరి బీనకు మరి రచ్చన వెళ్ళకుండా బిస్కెట్కి మందర బతికిని అందుకుంటే మినరు వారందరికీ నిమ్మే దేవుడి వరకు తెలుసుకున్నానికి సాయంత్రం దేవా. హృదయత నిమ్మ మంద దేవా. వారితో నిమ్మే తిరిగి గొప్ప కార్యం తుంగించారు ప్రాంతున్నాను. నిమ్మే అందరినీ నిమ్మే దీవిస్తా దేవా. రచనలు అందరినీ నీకు ఎత్తికి అప్పగిస్తున్నాను దేవా. నిమ్మే కార్యం తుంగించారు ప్రార్థన యేసు పేరు తుంగినాను దేవా. ఆమేన్ ఆమేన్. మరి మీ అందరికి నాకు మరి మీరు కూడా ప్రాంతం కట్టి ఈ వెల్లడి ద్వారా అనేక మంది కుశలి కబురు కేంచి మరి దేవుడి దగ్గర వాసి మరి యేసుక్రీస్తు దేవుడిని తెలుసుకున్న వాళ్ళు మరి అందరూ మీరు ప్రాంతం కట్టి మరి దేవుడు మీ అందరు దీవిస్తాం. నాకు